กะกราบสวัสดีเอฟซีผู้ติดตามรับชมคลิปคนสมัยก่อนเนาะ หน้าสู่ผู้สู่คนเนาะพี่น้อง ขอบพระคุณพี่น้องเอฟซีเฮาเป็นอย่างสูงที่เข้าไปติดตามเป็นกำลังใจให้คลิปผู้เฒ่าเนาะพี่น้อง คลิปคนสมัยก่อนเนาะ หน้าโดยดีมาตลอด กะมาพ้อกับพี่น้องอีกคือเก่า มื้อนี้ก็ได้ ถ่ายกันในบรรยากาศอยู่คิงไฟ อยู่เถียงนาเนาะพี่น้อง ให้ความรู้สึก ให้ว่าบรรยากาศผู้เฒ่าเก่าก็คักเนาะพี่น้อง ผู้เฒ่าเก่านอนนานี่ก็จั่งซี้ล่ะ ก็สิขาดบ่ได้ดอกเนาะ ไปกองไฟ คนลางคนก็ ผู้ลางคนเพิ่นถามเนาะพี่น้อง เอ้ย พ่อใหญ่ลุงโคกเจ้าคือดังไฟดีแท้ ว่าซั่นเด้ มันเป็นบรรยากาศผู้เฒ่าเก่าเนาะพี่น้อง คือเรื่องราวหมู่นี้นี่เกิดขึ้น ได้เอามาเว้าต่อกันนี่ ขออนุญาตเว้าจักหน่อย คือเรื่องราวหมู่นี้ก็สิได้เอามาเว้าสู่กันฟังจั่งซี้ มันเริ่มต้นจากกองไฟเนาะพี่น้อง แนวผู้เฒ่าสมัยแต่กี้นี่ ตื่นแต่เช้าเด้ ตื่นแต่เช้า บ่ว่าหน้าร้อนหน้าหนาวหยังดอก เพิ่นสิมักเนาะ ทำความสะอาดเนาะพี่น้อง คันเป็นช่วงบ่มีเวียกจั่งซี้ก็ทำความสะอาด กวาดเดิ่นกวาดตาดไปแล้ว วันต่อไปก็สุมขี้ฝอย วันต่อไป สุมขี้ฝอย อูดหิ้นอูดยุง บาดนี้ก็เจ้าของก็เว้าง่าย ลางคนก็ คันจั่งพ่อใหญ่นี่ ลาวสิตัดตองยาสูบลาวเด้เนาะพี่น้อง แนวเฮือนสมัยแต่กี้ก็สิมีป่ากล้วยเนาะ ป่ากล้วยคือมัน เว้าง่าย กอกล้วยแต่ต้องมีเนาะพี่น้อง เพราะว่าได้ใช้ประโยชน์ มีกล้วยใช้ประโยชน์จากใบตองเนาะ กล้วยก็ลางเทื่อก็เฮ็ดแนวกินเนาะพี่น้อง ได้หน่วยกล้วยห่อข้าวหนมข้าวต้ม หยวกมันจั่งซี้ก็เอามากิน เอามานึ่งมาแกง มันเท่าไป เฮ็ดหมกเฮ็ดหยังไป คือได้ประโยชน์จากกล้วย เพราะฉะนั้นก็มักสิมีป่ากล้วย พอมีป่ากล้วยมีหยังซี้มันก็ฮกเนาะพี่น้อง เพิ่ม เว้าง่าย เพิ่มความเป็นตาย้านในห้างหนึ่ง ป่ากล้วยนะ นั่นล่ะ บาดนี้ก็มันฮกเขาคัก ก็ต้องทำความสะอาด เป็นจั่งซี้ล่ะ พอได้ดังฟืนดังไฟก็ตัดตองยาสูบเนาะ ผู้เฒ่าตัดแล้วก็สิพันเป็นกอเป็นกอไว้ คือผู้เฒ่าสูบยาใบตองเท่าไป บาดนี้เพิ่นก็ดังฟืนดังไฟจั่งซี้ ลางเทื่อผู้เฮือนใกล้เห็นกันดังก็มาเล่นนำกัน เอ้า แนวตื่นแต่เช้าเนาะพี่น้อง ผู้เฒ่าเนาะ นอนบ่หลับก็มาเล่นนำกันจั่งซี้ก็ ลางเทื่อลูกหลานมันเห็นผู้เฒ่า เห็นพ่อเห็นแม่ เห็นพ่อใหญ่แม่ใหญ่ตื่นมันก็ลุกมานำ เด็กน้อยแต่กี้อาจสิเป็นด้วยว่ามัน จั่งว่าล่ะ มันบ่มีแนวเฮ็ดเนาะพี่น้อง ตื่นมาก็จักเฮ็ดหยัง เห็นผู้เฒ่าไปผิงไฟจั่งซี้ ไปเฝ้ากองไฟจั่งซี้ ก็ไปนำจั่งซี้นะ ก็ได้มาฟังเรื่องราวผู้เฒ่า ลางเทื่อก็เหลียวเห็นเด็กน้อยก็เว้าเรื่อง เห็นมันมานั่งนำจั่งซี้ ก็เว้าสู่มันฟังเนี่ย เว้าให้เด็กน้อยฟังเรื่องนั้นเรื่องนี้จั่งซี้เนาะพี่น้อง นี่เป็นจุดเริ่มต้น บ่ว่าแต่ฟังแต่เด็กน้อยเด้บาด ผู้มา ลางเทื่อมาเล่นนำกัน มากินน้ำร้อนอิหยังจั่งซี้ ก็ได้ฟังไปนำกันเนาะพี่น้อง ก็คือเป็นจุดเริ่มต้นของการเล่าเรื่องมันต่อไป มันก็เลยเป็นบรรยากาศของผู้เฒ่าเก่า นั่งเว้าเรื่องข้างกองไฟมันต่อไป นี่ก็เป็นที่มาเนาะพี่น้อง เว้าสู่กันฟังมันต่อไป พี่น้องบ้านเฮาก็ถามกันเนาะ โอ้ย พ่อใหญ่ลุงโคกเอ้ย อยู่ทางบ้านเป็นจั่งใดน้อ เดี๋ยวนี้ฝนตกฝนลงบ่ ว่าซั่น ก็เดี๋ยวนี้ก็ตกเนาะพี่น้อง ตกว่ามันเกือบซุมื้อล่ะ แต่ว่ามันหั้งบ่ได้น้ำได้ตอนหยังเนาะพี่น้อง มันตกให้จื้นเนาะ เท่าไป ตกมาหาจั่งหนึ่งก็จวดมาคราวเดียว แต่ว่าเปียกคักเลยเนาะพี่น้อง แห้งมันเท่าไป แต่ว่าพอมันมื่นๆ นะ มันบ่ทันได้ซึมอิหยังดอก มันเท่าไป บ่ไหลมันเถาะ มันเป็นแบบนั้นเนาะ ฝนช่วงนี้เนาะพี่น้อง ก็เลยหาจั่งลางเทื่อก็ว่าสิถ่ายคลิปก็บ่ได้ถ่ายเนาะพี่น้อง มันตกประสานกับลางเทื่อก็ ช่วงนี้เพิ่นก็ออกพรรษาแล้วเนาะพี่น้อง มันก็มี อาจสิมีแนวรบกวนแหน่ เสียงลางเทื่อก็เครื่องเสียงมันลอยมาข้างหลัง มันก็บ่ได้ถ่ายเนาะพี่น้อง คันแม่นว่าช่วงระยะเวลาห่างมันลงคลิปแหน่หยัง ก็ต้องกราบขออภัยพี่น้องมันต่อไป ก็จั่งใดก็ขอบคุณเด้เนาะพี่น้อง ขอบคุณพี่น้องเอฟซีสู่ผู้ทุกคนแหละเนาะ ที่เข้าไปเป็นกำลังใจกันเนาะพี่น้อง ทุกยอดวิว ทุกยอดกดไลค์เนาะ ยอดกดแชร์เนาะพี่น้อง ขอบคุณกันอย่างสูงเด้เนาะ ที่ถือว่าร่วมเป็นกำลังใจสนับสนุนกันเนาะพี่น้อง คันแม่นว่าบ่มีพี่น้องให้การสนับสนุน โอ้ย ผู้เฒ่าก็จักสิอยู่จั่งใดเนาะพี่น้อง ถือคือจั่งเว้าเนาะพี่น้อง เว้าแล้วก็ขอเว้าอีก มันต่อไป มันเป็นธรรมชาติของคนเฮ็ดคลิปแหละเนาะพี่น้อง คันแม่นว่าพี่น้องบ่ให้การสนับสนุน มันก็เป็นวัฏจักรเนาะพี่น้อง ก็อาจสิต้องล้มหายตายจากมันต่อไป จั่งใดก็พี่น้องเอ้ยเนาะ อย่าให้เป็นจั่งซั้นเด้เนาะ เหลือต้นซาดกันมันต่อไป เรื่องราวผู้เฒ่าก็สิมิดอิ่มซิมไปเด้เนาะพี่น้อง ส่ำกองไฟดับเด้เนาะพี่น้อง ก็สิ ทีแรกก็เหลียวเห็นถ่านขี้เถ้าอยู่แล้วมันต่อไป ดับคักๆ ก็สิหมดฮอดควันเลยเนาะพี่น้อง เป็นจั่งซั้นเนาะ ต่อไปจั่งใดก็ฝากพี่น้องเฮา เห็นคลิปจั่งซี้ก็แชร์เป็นกำลังใจกันเด้อพี่น้องเอ้ย ซอยกันเนาะ สนับสนุน ก็ขอบคุณสุผู้สุคนล่ะเนาะพี่น้อง บ่ว่าสิเป็นพี่น้องเอฟซีพุ้นล่ะ ตั้งแต่รุ่นแต่กกแต่เค้า มาจนฮอดพี่น้องเอฟซีคนรุ่นใหม่ รุ่นน้อง รุ่นนุ่ง รุ่นลูก รุ่นหลาน วันต่อไป ขอบคุณกันอย่างสูง ขอให้มีความสุขกับการรับชมคลิปเนาะพี่น้อง เรื่องราวที่สิพาพี่น้องไปฟังมื้อนี้ก็ถือว่าเป็นเรื่องราวที่ คันแม่นว่าผู้ใดเข้าไปฟังเนาะพี่น้อง คือฟังมาตั้งแต่เริ่มต้นมานี่ พี่น้องสิเข้าใจชีวิตของคนสมัยแต่กี้อย่างคักเนาะ แล้วก็ถือว่าเป็นความ คือรวบรวมไว้ทั้งความม่วน ความมีชีวิตชีวาเนาะพี่น้อง นั่นก็คือเรื่องราวของพ่อใหญ่พานดง วันต่อไป ความมีชีวิตชีวา ความเป็นตาย้าน วันต่อไป มีทุกรูปแบบเนาะพี่น้อง ซึ่งเผยให้เห็นชีวิตของคนสมัยแต่กี้ วันต่อไป ความเดิมจากตอนหว่างหั่นนี่เนาะ พ่อใหญ่พานดงนี่ มันเป็นนำช่วงนี่เนาะพี่น้อง ลางช่วงก็หมู่หลายดอก ลาวก็ได้ ให้ว่าเถียงนานี่จนเด็กแหย่กันพุ้นล่ะ ลางช่วงก็ ห่วย เป็นส่วนตัวดีคือกัน บ่มีผู้ใดมานอนนำเลยเนาะ บ่มีผู้ใดมาเล่นนำ วันต่อไป ก็ต่างคนต่างยากกันล่ะ ก็บ่ว่ากัน แต่ว่าเผยให้เห็นว่ามันเป็นช่วงเวลาเนาะพี่น้อง คือจั่งเฮาล่ะ วันต่อไป บางช่วงก็เนาะ คนมาดีๆ มาเฮียนจั่งซี้นะ จนแปลกใจ วันต่อไป มันเป็น คันสิเป็น เป็นแต่เช้าโลดดอก มีคนมา คันช่วงบ่มีก็บ่มีเลยเนาะพี่น้อง เงียบ วันต่อไป หาผู้สิเว้าก็บ่มี จนส้มแข้วพุ้นล่ะ มันบ่ได้เว้าเลยเนาะพี่น้อง มันต้องหาหมู่เว้า วันต่อไป ก็เป็นจั่งซั้นก็ แต่ว่าพ่อใหญ่พานดงนี่ ก็ยังว่าย้อนว่าบ่มีหมู่มา แต่ว่าเจ้าของน่ะคนมักนาเนาะ ก็นอนตลอด ลาวก็ได้ ข้าวงามข้าวซุ่มนี่ก็นอนอยู่หั่นล่ะ บ่ได้นั่น วันต่อไป แต่ว่าก็นี่ล่ะ มันเกิดเรื่อง วันต่อไป ก็เลยได้ไปปรึกษาหลวงพ่อนี่ ลาวก็ได้ เข้าบ้าน วันต่อไป มันคือบ่แม่นหยังดอก เจ้าของก็ถือว่าพอดีล่ะ ต่างเข้าไปบ้านโดนๆ เนาะพี่น้อง ก็ไปถามข่าวซุมอยู่ทางบ้านแหน่ หาของกินของใช้แหน่ วันต่อไป เป็นจั่งซั้นเนาะ เข้าบ้านโดนๆ ก็ได้ถามข่าว ก็ตื่นเต้นดี เป็นบรรยากาศของคนที่อยู่แต่นา มันเถาะ โดนๆ เข้าบ้านจั่งซี้ มันก็เป็นอีกบรรยากาศหนึ่งคือกัน วันต่อไป แต่ว่าก็ได้ไปถามข่าวนั่นล่ะ ซุม คือว่าเป็นลูกฮัก วันต่อไป ทิดเอ็น บ่ได้พ้อกันนี่ มันบ่ออกมาดิ ปีนี้เอ็นยาก วันต่อไป เพราะว่าเตรียมตัวเด้ เตรียมตัวบักคัก เมียสิออกลูกเนาะพี่น้อง คือคนสิได้ลูกมันยากเด้ วันต่อไป ผู้ลางคนว่ายากปานใด โอ้ย มันบ่คือซุมื้อนี้เนาะพี่น้อง ซุมื้อนี้บ่ได้เฮ็ดหยังดอก หาแต่เงิน แต่ว่าสมัยนั้น โอ้ คักแท้ วันต่อไป เตรียมฟืนเตรียมหยัง แล้วอยู่ไฟเนาะพี่น้อง อยู่กันเป็นเดือนเดียว มันธรรมดา วันต่อไป บ่แม่นว่าสิคือจั่งช่วงหลังๆ มาเนาะ อยู่กัน 5 มื้อ 5 มื้อ 3 มื้อก็แล้วจั่งซี้นะเนาะพี่น้อง บ่แม่นเนาะ อันนี้ โอ้ อยู่กันยาวนานเนาะ อยู่ไฟสมัยนี้เป็นเดือน ย่างให้มันได้ บ่ซั้นคันอยู่ไฟบ่ได้ บ่ยืนเด้เนาะพี่น้อง แล้วมันบ่มีหมอแม่นบ่ล่ะ บ่มีหมอ บ่มียาบำรุงอีหยัง ต่อไปมันต้องอยู่ไฟได้ บ่ซั้นเด้ น้ำนมก็บ่มี ผู้แม่นี่ก็ออดๆ แอดๆ ครึ้มฟ้าครึ้มฝนมาก็หนาวสักวักๆ เฮ็ดเวียกซอยผัวบ่ได้ก็แม่นสะดวกเนาะพี่น้อง คนสมัยแต่กี้ เพราะฉะนั้นการอยู่ไฟมันถึงสำคัญเนาะพี่น้อง เพิ่นก็เน้นมันต่อไปให้อยู่ไฟ แต่มันก็ยากอีหลีนั่นล่ะ เพราะว่าถ้าบ่พร้อมคณะกันอีหลี จั่งสมมุติว่าผู้เพิ่นบ่แม่นครัวใหญ่ พี่น้องบ่หลาย อยู่กันแต่เจ้าของซี้ก็ โอ้ย เป็นตาย้านเลยเนาะพี่น้อง อยู่ไฟกันต่อไป แต่ว่าคันพ้อหมู่พ้อนั่น พี่น้องมาตุ้มมาโฮมกัน โอ้ย ก็ม่วนเนาะต่อไป ก็จนได้ว่างานกรรมกันแหละเนาะพี่น้อง ม่วนเนาะต่อไป ก็ถือว่าเป็นงานรื่นเริงหนึ่งคือกันเนาะต่อไป คือเว้าง่ายบ่หยังดอก เหล้าบ่อึด เหล้ากินเนี่ย โอ้ย ผู้ใดมานี่ให้ว่าม่วนหลาย ผู้ใดมักกินเหล้ามางานแนวหมู่นี้นี่ ห่วย ให้ว่าบ่มีขาดเนาะพี่น้อง เพิ่นขนมาให้โลดเด้ ให้กินมันต่อไป เพราะว่าต้องการให้มาอยู่เป็นหมู่ มาตุ้มมาโฮมกัน แนวมันตา แนวอันตาบ่เห็นนี่ก็หลายอยู่ มันย้านเด้เนาะพี่น้อง มันต้องมาอยู่เป็นหมู่กัน เพิ่นก็เลยนี่ล่ะ เจ้าภาพสิมาขี้ถี่บ่ได้ มันต่อไปต้อง ว่าง่าย เจ้าภาพต้องมีน้ำใจ มันต่อไปต้องดูแลกันอย่างดีพุ้นล่ะ มันต่อไป แต่ว่าคนก็แต่กี้มันก็ถือว่าคันบ่ไปหลายก็ที่เพิ่นที่โตเนาะพี่น้อง คันเจ้าของบ่ไป บัดฮอดยามที่โตมาเพิ่นสิ ว้าย ไผสิมาอยู่เป็นหมู่บ่ล่ะ เพิ่นก็จำเป็นต้องถิ่มกันบ่ได้ ว่าง่าย คือเผยเห็นว่าน้ำใจคนสมัยแต่กี้ก็ถือว่าเนาะยังเป็นอีหยังที่มีหลายเนาะพี่น้อง น้ำใจมันต่อไป คือสิไปถิ่มไปปากันบ่ได้ มันบ่แม่นต่างคนต่างอยู่เถาะ มันพึ่งพาอาศัยกันอีหลีเนาะพี่น้อง ตำป่นปอกๆ จั่งซี้ก็คือฮอดกันเถาะไป คนสมัยแต่กี้เนาะ พ่อใหญ่พานดุงก็ได้เข้ามาบ้าน มาเว้ากับหลวงพ่อละ บาดนี้ก็กลับมาเฮือนก็ได้มาถามกันละ ถามทิดเอ็น เอ็นก็ว่ายาก โอ้ย เว้าสู่กันฟังมันเถาะไป ฝ่ายอีแหล่เนาะ ได้โอกาสเด้ ได้เว้ากับพ่อใหญ่พานดุง เว้ากับปู่เด้เนาะ ต้องเอิ้นปู่กันเถาะไป ตามหลักการ ก็เลยว่า ปู่เข้ามาบ้าน ได้ส้มหมูมาฝากบ่ เพิ่นว่าเด้ มันเว้าหยอกพ่อใหญ่พานดุงไปนะ ทางพ่อใหญ่พานดุงก็ว่า โอ้ย มันบ่ได้ไปหา บ่ได้ไปหาใส่กับใส่หยัง มันบ่ได้เด้แหละ ว่าซั่น กระทีบก็บ่ได้ไปใส่ ว่าซั่น ลาวว่านะ ยามบักเอ็นก็บ่ไปนะ ว่าซั่น นี่แหล้ว คันบ่ได้ไปหามันก็บ่มีเด้ แต่ว่าพ่อใหญ่พานดุงเพิ่นเว้าต่อไปอีก ลาวก็ได้ ห่วย อยากกินหยังก็กินเด้อแหล่เอ้ย ว่าซั่นเด้ มันช่วงนี้แหละมันได้กิน ว่าซั่น คันเริ่มอยู่ไฟมาแล้ว หวาย มันบ่ได้กินหยังเด้ ต่อยอีหยังเข้าไปแหน่ก็มีแต่พิษ ถืกกินอีหยังก็มีแต่พิษ กะลำเด้ กะลำจนลูกใหญ่พู้นแหละ ลาวว่า ช่วงนี้ล่ะ คันสิกินหยังก็กิน หากินได้ล่ะเอ้ย ว่า ลาวบอกกันเถาะไป ทิดเอ็นก็เลยว่า ห่วย แม่นดอก พ่อใหญ่พานดุง ข้อยก็สิหาเวลาไปหาเจ้าอยู่ พอได้ไปนั่นนี่ หาเที่ยพอได้ไปหาอยู่หากิน แหล่มันก็ว่าอยู่ดอก เสียงบ่ไปนะ ข้อยก็ว่าข้อยบ่ทันแล้ว คันแล้วสิชวนพี่ได้สีไปอยู่ เพิ่นว่า เอ็นเว้านะ พ่อใหญ่พานดุงก็เลยว่า โอ้ย ก็บ่นั่นเด้ เอ็น กันกูมาก็ถามข่าวมึงนั่นล่ะ กูเห็นผู้ใดกูก็ถาม แต่ว่าว่าหั่นก็มันพ่อใหญ่หำแล้ว ว่าซั่นเด้ ไปเล่นนำ ลาวเว้าให้ฟังมันเถาะไป ก็ยังว่าข้อยก็อยากไปอยู่ มันหังบ่ทันแล้วเวียก ว่าซั่นเด้ แล้วแล้วสิหาโอกาสไปล่ะแม่ ว่าซั่น ไปตั๊ว นอนนาบรรยากาศดีคือหยัง ว่าซั่นเด้ ช่วงนี้ ว่าซั่นเด้ ข้าวกำลังงามนะ พ่อใหญ่พานดุงเว้ากันเถาะไป ทางบักเอ็นก็ โอ้ย ไป ไป ข้อยสิไปแท้แล้ว ว่าซั่น เว้าสู่กันฟังมันเถาะไป บาดนี้ก็ถามข่าวไปฮอดนั่นล่ะ ทิดสี ทิดจ่อย อ้าว พี่ทิดสีลาวก็มาซอยข้อยอยู่นี่แหละ พ่อใหญ่พานดุง ผ่าฟืนเรียงฟืนซอยข้อยอยู่นี่แหละ ว่าซั่นเด้ ข้อยก็ว่าอยู่ เจ้าบ่ซอยข้อย ไผสิซอย บัดตอนข้อย เจ้าคุมข้อยเฮ็ดจนว่าคือกัน ว่าซั่น ตอนข้อยก็เอาคืนแก้เผ็ดกันคือกันแล้ว ว่าซั่น พ่อใหญ่พานดุงก็เลยอยากหัว บอกกันซะแล้วสู ว่าซั่นเด้ แล้วโสกันมันเถาะไป ถามข่าวกันเรื่องนาแล้ว เอ็นก็ถามนี่ พ่อใหญ่พานดุงได้ปลาบ่ นอนอยู่นา ว่าซั่นเด้ ข้อยก็บ่ค่อยได้ไปอยู่ ว่าซั่น บ่แม่นว่าบ่ค่อยได้ไปดอก ข้อยจำได้ว่าแต่โดนแล้วล่ะ ข้อยบ่ได้ไปนี่ ว่าซั่นเด้ มีแต่อีพ่อไป พ่อใหญ่พานดุงก็เลยว่า โอ้ย มันสิได้หยัง เอ็นเอ้ย ปลาก็ได้ มันบ่ทันฮอดยามปลาลงเนาะ ว่าซั่นเด้ จักหน่อยนี่แหล้ว ว่าซั่น ลาวว่านะ เจ้าของก็ช่วงนี้ก็พอได้ป่นเลยเอ้ย ว่าซั่นเด้ เดี๋ยวคันได้กูสิมาฝากมึงดอก ว่าซั่นเด้ โอ้ย เจ้าก็เว้าจนคือพ่อใหญ่พานดุง บ่ต้องนั่นดอก ข้อยสิออกไปหาเจ้าดอก ว่าซั่นเด้ พ่อใหญ่พานดุงเว้าแล้วก็อยากหัว ห้วยเอ็น คันซั่นกูสิออกไปนาแล้วเด้ ว่าซั่นเด้ อันแม่ใหญ่สูอยู่พุ้นเด้ ลาวออกไปนา กูสิออกไปแล้ว ลาวสิได้เข้าบ้าน ว่าซั่นเด้ แต่ว่าจักว่าจั่งใดดอก กูก็ได้ จักว่าเอามาเอาอีหยังแหน่ หาสิ่งหาของ ว่าซั่นเด้ พอดีล่ะ เฮ้ย พานดุง ไป ไป ว่าซั่น แล้วเวียกเลยสินำออกไปดอกเด้อ ว่าซั่นเด้ บ่ได้ว่าดอก บ่เห็นหน้าก็ถามข่าวกันธรรมดาล่ะ ว่าซั่นเด้ คึดฮอดสู บ่เห็นหน้าสูจักเทื่อ โอ้ย จะว่าเถาะ ทุกข่อยคือกันล่ะ ว่าซั่นเด้ ทางผู้เมียสิงตาเบิ่ง โอ้ย ไคด่วนลาวนอนหลับปู่ ว่าซั่นเด้ ไคด่วนลาวนอนหลับ ว่าซั่นเด้ บ่หลงหลับ บ่หลงเพ้อหาเจ้า ว่าซั่นเด้ เว้าอยู่เด้ว่า โอ้ย ข้อยบ่ได้ไปไสเลย ยากหลายนำฟืน ว่าซั่นเด้ ทางผู้เมียเว้าเนาะ เว้าใส่ผัว ทิดเอ็นก็ว่า โอ้ย ก็ธรรมดาล่ะ คนคึดฮอดกันเนาะ ก็บ่ได้ไปจักเทื่อ ว่าซั่นเด้ ก็อยากไปเบิ่งนาอยู่ ว่าซั่นเด้ ก็เตรียมไว้ล่ะ แหล่เอ้ย ว่าซั่นเด้ พ่อใหญ่พานดุงเนาะ ลาวเว้านะ อยู่ไฟให้มันได้นั่นล่ะ ของหมู่นี้มันจำเป็นต้องอยู่ให้มันได้ โอ้ย บ่ว่าธรรมดาเด้ กูเห็นแล้ว หญ้าสูนั่นแหล่เอ้ย ว่าซั่นเด้ จะแม่นยากคัก ขนาดว่าลูกผู้เดียวเด้นี่ ว่าซั่น พ่อใหญ่พานดุงว่านะ บ่ธรรมดา คันอยู่ไฟบ่ได้เนาะ มันก็ โอ้ย ผู้เฒ่าก็ว่า จักแม่นอิหยังแน่ล่ะ บ้านเฮาเนาะ ว่าซั่น พ่อใหญ่พานดุงก็เลยว่า นี่ล่ะ มันจำเป็นเด้ นี่ดัว เฉพาะว่าได้ยากแหละ เลี้ยงฟืนเลี้ยงตองก็ต้องหากัน คันบ่หาผู้เฒ่าก็สิว่า มึงอยากให้เมียมึงผิดติ เพิ่นว่า อิหยังก็เว้า มันลำนี่เด้ เพิ่นเว้าไปตั้งแต่เฮาบ่หาพี้เด้ ว่าซั่น มันบ่แม่นว่าจ่มให้แต่ฝ่ายผู้เขาสิไปอยู่ไฟเด้ พะนะ คันอยู่บ่ได้บัดนี้ก็ โอ้ย ยากแล้ว ว่าซั่นเด้ ลาวว่า ก็ยังว่าผู้ผิดมันผิดแฮง คันบ่อยู่กำอยู่ไฟได้ ว่าซั่น เห็นหญ้าสูนดอกแหล่เอ้ย ว่าซั่น ผู้แล้ว โค คุ้มวัดพุ้น เขาเจ้าเฮ็ดแนวกิน ทั้งเจ้าของทั้งพี่สิตายแล้ว ผิดแล้ว ปวดหัวมัวเก๊าขึ้น สิฮากสิทนเขา โอ้ย ก็ยังว่า ปานเว้าง่ายว่าต้องทะนุถนอมกันบักคักนั่นล่ะ มันยากปานนั้นติปู่ อันแม่ลูกอ่อนนี่ ว่าซั่นติ ว้าย บ่ยากจั่งใด คันยากปานนั้นคือสิพากันอยากได้ลูกอยู่ ว่าซั่น ทางพ่อใหญ่พานดงเหลียวเบิ่งหน้ากันเลยก็บ่เห็น อีแหล่เว้านะ พ่อใหญ่พานดงก็จักสิว่าจั่งใดก็เลยบอก "ห่วย คันบ่อยากได้สิเฮ็ดจั่งใด สูคือสิมีได้แพร่พันธุ์ติ" ว่าซั่นติ เอ้า เพิ่นก็ว่านั่นล่ะ บ่มีลูกมีเต้า เฒ่ามาไผสิตักน้ำหยอดปาก มันแม่นความเพิ่นว่าอีหลีเด้ ยากอยู่ดอก ตอนเฮาเลี้ยงเขาก็ได้ แต่ว่าคันใหญ่มาแล้วเขาก็ โอ้ย แทนบุญแทนคุณเฮาเด้ ดีเด้ คันบ่มีลูกมีเต้าก็ โอ้ย เฒ่ามาก็เฒ่าไปซื่อๆ เป็นจงโปงอยู่แล้วว่ะ บ่ดีดอก ว่าซั่น มันต้องมีผู้ได้ปากได้เว้า อาจสิเมื่อยแหน่ แต่ว่าหาจั่งหนึ่งก็เป็นความรู้สึก ห่วย ดีตั๊ว ดีกว่าบ่มีอยู่เด้ จั่งปู่ดอกว่า ว่าซั่น ลาวว่านะ แม่นอยู่เนาะ จั่งปู่ยังไคได้ลูกสาวหนึ่งอยู่ ถ้าไม่ได้จักสองคนคือสิคักเนาะปู่ ว่าซั่น แต่มันหังจักจั่งใดดอกเนาะแหละ ว่าซั่นนี่ มันเป็นซุมได้ลูกผู้เดียว มันก็เห็นผัวมันบ่ซั่น บาดนี่ พอเว้ากันไปจั่งซั่นแล้ว เว้าเรื่องว่าได้ลูกผู้เดียว อีแหล่จักว่าจั่งใดดอกเนาะ มันก็บ่ได้พ้อพ่อใหญ่พานดงโดนกัน อยากเว้า มันคนมักเว้าเนาะอีแหล่เนาะ อัน ปู่ ปู่บ่เอาลูกเขยง่ายติ เพิ่นว่า เอ้า เว้าเรื่องลูกแล้ว ซาวมาหาลูกเขยกันในบาดนี่ มันต่อไป แนวเว้ากันมาฮอดเรื่องลูก ลูกผู้เดียวกันต่อไป อีแหล่มันบ่ได้พ้อพ่อใหญ่พานดงโดนเนาะ มันคนมักเว้านะ มันก็เลยว่า อันปู่ ปู่บ่อยากได้ลูกเขยง่ายติ ว่าซั่นนี่ ห่วย มึงคือสิมาถามกู ว่าซั่นนี่ เว้าเรื่องว่าอยากได้ ห่วย มันก็อยากได้แหละเนาะ ลูกเขยแหม ถึงเวลาก็ โอ้ย เฒ่ามาแล้ว มันก็อยากหาคนมาผ่อนแฮงเจ้าของแหละ ซอยตีนซอยมือล่ะเว้ย ว่าซั่นนี่ มึงนั่นหวา คือว่าถามกัน สูก็มาหากันดีอยู่ คือว่าถามมันเนี่ย อัน บ่อยากคิดอยากว่าได้ลูกได้ผัวมาซอยพ่อซอยหยังนั่นติ ซอยพ่อซอยแม่หยังนั่นติ มึงก็คือบ่ถามมันว่าซั่นเด้ เห็นว่านั่นก็ เพิ่นก็สิเฒ่าแล้ว เพิ่นก็สิอยากได้ลูกได้หลาน มึงก็คือบ่เว้าไปในแหล่ว่าซั่นเด้ บาดทางอีแหล่เว้าขึ้น ฮะ ผู้ใดว่าสิกล้าเว้า ไปเว้าจั่งซั่นลาวก็ด่าข้อยตั๊วเนาะ แต่ว่า บ่แม่นสิมีข่าวดีอยู่หรือ เป็นหยัง มีข่าวดีจั่งใดว่าซั่นนี่ เอาจักแหล้ว ข้อยก็คิดว่านี่ล่ะว่าซั่นนี่ คิดว่าลาวสิต้องนั่นอยู่ดอก ลาวสิต้องคิดคือกันล่ะว่าซั่นนี่ กูอยากให้มันคิดล่ะว่าซั่นนี่ พ่อใหญ่พานดงว่านะ แนว คันได้เว้าง่ายว่าได้ลูกเขยมา ลูกเต้าเหล่าเขยมาก็ ว้าย ยามจั่งซี้ก็พอได้มาหา นั่งเล่นอยู่บ้านนำหมู่เว้ากันนี่แม่น เอ้า เป็นไดใหญ่พานดง เฒ่ามาคักอยากอยู่ฮอดบ้านแท้ว่าเอ็น โอ้ย มึงก็เว้าไปเนาะเอ็นว่าซั่นนี่ แต่มึงนี่เห็นบ่ซั่น ยากขึ้นมาคัก มึงไปไสได้บ่ว่าซั่นนี่ คือกันล่ะ ถึงช่วงหนึ่งมันก็จำเป็น มันก็ได้เปลี่ยนล่ะ จั่งว่าใหญ่พานดงเว้ากันต่อไป โสกันนะ บาดนี้ แนวโสกันว่าจั่งซั่นเนาะ ว่าเรื่องอยากได้ลูกได้เขย ผู้ทางทิดเอ็นก็เลยว่าเนาะ โอ้ย ถึงเวลามันก็สิได้ดอกติ ว่าซั่นเด้ ลูกสาวมันก็ผู้เจ้าผู้งามอยู่แหม มันก็แม่นอยู่ล่ะเอ็นเอ้ย มันเว้าเรื่องผู้เจ้าผู้งามมันก็บ่ได้ว่าดอก ผู้เจ้าผู้งาม ผู้ฮ้าย ผู้ขี้ร้ายก็ได้ แต่ว่ามันกวง แนวเฮามันซุมลูกผู้เดียวนะเอ มึงเข้าใจบ่ ลูกผู้เดียวกูย้าน มาฮอดลูกเจ้าของกูย้านมันแฮ่งสิหลอดไปเรื่อย ห่วย หลอดจั่งใด๋โดยใหญ่พานดง จักแหล้ว กูย้านมันบ่มีเนื้อคู่นำเขา ว้าย เจ้าหาคิดไปทั่วว่าซั่นเด้ เอาจักแหล้วเนาะ กูบ่เห็นผู้บ่าวผู้แพรมาเล่นนำมัน กูก็ ให้มันกูอยู่แต่นาติ สูอยู่บ้านสูได้ยินข่าวหยังบ่ซั่น ก็บ่แหล้วเนาะ ข้อยก็ยากพอข้อย โอ้ย เขาก็สิมีอยู่หั่นล่ะว่าซั่น ทางอีแหล่เว้า แสดงว่าซุมนี้มันรู้กันเด้เนาะ เอ็นว่าซั่นเด้ ซุมผู้หญิงนี่เขารู้กัน เฮาบ่รู้นำเขาว่าซั่นเด้ จั่งซั่นเด้อเอ็น กูสิออกไปนาก่อนว่าซั่นเด้ แนวโสกันมันเข้าไป โสกันเรื่องพ่อใหญ่พานดงอยากได้ลูกเขยมันเข้าไป ทางอีแหล่หัวหยุ่มๆ อยู่มันเข้าไป ทิดเอ็นเหลียวเบิ่งเมียเจ้าของนั่นซะ คันเว้าเรื่องนี้อยากหัว แสดงว่ามันรู้กันอีหลีแหละ ใหญ่พานดงว่าเด้ คันรู้หยังก็คือบ่เว้าให้ใหญ่พานดงฟังแหน่ ให้ลาวได้ดีใจ มีกำลังใจแหน่เปียงว่าซั่นเด้ โอ๊ย บ่มีหยังดอกปู่ ทะลุนเอาโลด ว่าเด้ อีแหล่เว้านะ พ่อใหญ่พานดงอะ หึ ที่มันคักเนาะสูนี่เนาะ ว่าซั่นเด้ เว้าแล้วก็พ่อใหญ่พานดงก็เลยว่า กูไปเด้อเอ็นบาดเนี่ย ละ มีเวลาก็จั่งออกไปหากัน ว่าซั่นเด้ เออ บ่ห่วง อีพานดง คันเลยข่อยแล้วธุระแล้วข่อยสิออกไปเล่นนำเจ้าดอก ว่าซั่นเด้ เปลี่ยนบรรยากาศแหน่ ว่าซั่น เว้ากันนะ พ่อใหญ่พานดงก็เรียบร้อยก็ออกนามันเข้าไป ลืมถามข่าวฮอดทิดสีมันเข้าไป ไปเลย มันสู้กันหลายเรื่องหลายมันเถาะ ออกนา แนวมานามันเถาะ พ่อใหญ่พานดงเนาะ เจ้าของนี่ ให้ว่า แนวมาฮอดนามันเถาะไป ฮอดนามันก็เนาะ ผู้เมียเพิ่นก็ว่าอยู่ดอก เห็นหน้ากันมันเถาะไป แม่ป้าลาวก็สิถ่าอยู่ ถ่ากินข้าว ถ่ากินข้าวสวยกับผัวมันเถาะไป แนวผัวเข้าไปแต่เช้าเนาะ ก็เลยเว้ากัน เจ้าคือไปโดนแต่เท่านี้ ว่าซั่นเด้ ข่อยว่าอยู่ ถ่ากินข้าวสวยเลย มันไปพ้อหมู่ผู้ใดอีกเนาะ ว่าซั่นเด้ ทางพ่อใหญ่พานดงว่า โอ้ ข่อยสิไปพ้อผู้ใดเอ่ย ก็ไปพ้อเด็กน้อยซุมนั่นแหละ ว่าซั่นเด้ ก็ได้ไปเว้ากัน เขาก็บ่เอ็นกับเมียมันนั่นแหละ ว่าซั่นเด้ ว่าแล้วต้องไปพ้อผู้ใดล่ะ ว่าซั่นออกมาแล้ว โอ้ย ก็เพิ่งไปหาหลวงพ่อก็โดนเติบ ออกมาก็มาพ้อบักเอ็นอีก ว่าซั่นเด้ มันก็สิบ่ายแล้วล่ะเนาะ เมียถ่ากินข้าวสวยมันเถาะไป พ่อใหญ่พานดงก็ เมียถ่ากินข้าวสวย เมียก็ยกพาข้าวมาก็กินข้าวกันล่ะเนาะ ผู้เฒ่ากันเถาะไป กินข้าว แนวช่วงเวลานี่ยามข้าวแล้ว อิหยังสิมันก็เวียกงานมันก็บ่ส่ำว่าฮัดโตปานใดดอกเนาะพี่น้อง ก็พอได้มีเวลาแวบไปหั่นไปนี่อยู่กันเถาะไป คันแม่นว่าผู้มักหากินแท้ๆ ก็เขาเจ้าก็นี่ล่ะเนาะ ยามซุงยามไซไป ยามไซอิหยังไปจังซี่เนาะพี่น้อง ไซไซ คือเว้าง่ายมันมีน้ำมีหยังพอได้นี่ล่ะ มันเถาะไปหากิน ก็ได้ไซไซแหละช่วงนั้นมันเถาะไป ปลามันก็บ่ทันได้ฮอดยามมันลง มันก็บ่ทันได้นั่นอยู่มันเถาะไป แต่ว่าผู้เพิ่นมักเฮ็ดไว้เพิ่นก็มีทางมีหยังจังซี่เพิ่นก็ คือมีหม่องพอได้เฮ็ดหลุมเฮ็ดหยังไว้เลยก็มีเนาะพี่น้อง เพิ่นก็พอได้อยู่กันเถาะไป บาดนี่ สองเฒ่านี่ก็กินข้าวกินน้ำกันก็เว้ากันเด้ อันเฒ่านี่ ข่อยไปเว้ากันกับบักเอ็นก็ไปโสกันล่ะ บอกจั่งใดอีแหล่ล่ะเว้าขึ้นพะนะ เว้าหยังล่ะเฒ่า โอ้ย มันละเว้าให้ข่อย อันปู่ เจ้าบ่อยากได้ลูกเขยง่ายติ เพิ่นว่า ข่อยก็เลยว่า ห่วย คือสิมาถามกูซั่นดอก สูก็สิบ่ถามกันเด้อ ข่อยเว้าว่ามันบ่ถามกันกับลูกสาวเฮานะ ว่าซั่น โอ้ย อย่าว่าบ่ถามดอก มันไปหากันดีคือหยังนี่ ว่าซั่น แต่ละมื้อมันเห็นมาเว้าให้ฟังเรื่องอีนั่นท้องใหญ่แล้ว ว่าซั่นนี่ เว้าเรื่องอีแหล่ท้องใหญ่แล้ว ข่อยก็เว้าอยู่ดอก มึงเห็นเขาบ่ เขาเกิดรุ่นเขาก็จนได้ลูกได้ผัวนั่นแล้ว มึงบ่คิดติ มันก็มีแต่ว่า เป็นหยังแม่ เจ้าย้านบ่ได้ มันก็ว่า คันได้มาบ่เป็นตาสิแตก เจ้าสิเอาอยู่บ่ ว่าซั่นนี่ ข่อยก็เลยว่า โอ้ย ก็บ่ล่ะ แม่ก็ถามซื่อๆดอก ว่าซั่น ก็เดี๋ยวโตนพ่อสู ว่าซั่น ลาวก็เฒ่าไปแล้ว ว่าซั่นนี่ โอ้ย เป็นหยังดอกแม่ คันบ่มีผู้ใดนั่นเฮ็ดแทนหยัง ข่อยสิเฮ็ดเองดอก ว่ามันเว้าไปว่าซั่น ลูกสาวลาวนะ ลูกสาวพ่อใหญ่พานดงเนาะ สองเฒ่านี่สอนสู่กันฟังมันเถาะไป พ่อใหญ่พานดงก็เทิงอยากหัวลูกสาวเจ้าของมันเถาะ แต่ว่าลาวก็จั่งว่าเนาะ ลูกผู้เดียวก็ มันผู้ใดที่มีลูกสาวนี่มันสิเป็นแบบนี้เนาะพี่น้อง แม่นว่ามักว่าฮักมันก็เฮ็ดหยังบ่ได้มันเถาะ เพราะว่าผู้ที่สิเป็นผู้ เว้าง่ายว่าผู้ยกขันหมากมาขอมันเป็นฝ่ายชายเนาะพี่น้อง คือจั่งผู้เฒ่าว่า หญิงมักได้ชายมักได้เนาะพี่น้อง ผู้หญิงมักมันก็ซื่อๆแล้ว มันเป็นหยังไปบ่ได้มันเถาะไป แต่ถ้าผู้ชายมักนี่ เขาเจ้าบอกเฒ่าบอกแก่มาขอ มันมีโอกาสมันเถาะไป มันก็เป็นจั่งซั่นเนาะ ผู้เฒ่าเก่าเพิ่นว่า พ่อใหญ่พานดงก็เว้าเท่านั้นล่ะ โสกันกับเมีย กินข้าวกินน้ำกันแล้วเรียบร้อย ผู้เมียเพิ่นก็สิเข้าบ้านมันเถาะไป จกเอาข้าวเอาหยังไว้ให้ผัวแล้ว เจ้าของก็สิเข้าบ้าน เพิ่นบ่เข้าค่ำเลยเนาะ เข้าไปแต่เว็น ลาวก็ว่าห่วงลูกสาวนั่นล่ะ ลูกสาวอยู่ผู้เดียว แต่ว่าจริงๆก็บ่ต้องไปห่วงหยังมันดอก มันก็แม่นว่าอยู่ผู้เดียวมันก็ไปหาแต่อีแหล่ ไปเล่นนำเขาอีแหล่มันเถาะไป มันถืกกัน มันมีหมู่เด้ แต่ว่าลาวก็อยากเข้าบ้านแล้วมันเถาะไป ต้องไปอยู่เป็นหมู่ลูก หมายถึงว่าคนมันน้อยเนาะพี่น้อง คนบ่พอมันเถาะ พ่อใหญ่พานดงก็ เมียเข้าบ้านแล้วเรียบร้อยมันเถาะไป ลาวก็มานั่งเนาะ เว้าง่ายว่านั่งพักผ่อนล่ะ เบิ่งข้าวเบิ่งน้ำเจ้าของมันเถาะไป เลาะเบิ่งข้าวเบิ่งน้ำเจ้าของ นั่งพักผ่อนกันเนาะ เมียเข้าบ้านแล้วนั่งพักผ่อนมันเถาะไป เจ้าของมานั่งคิดอยู่ เอ๊ะ อีแหล่ว่าเนาะ บ่มีแนวไปฝากมัน อยากส้มหมูป่าติ เอ้อ อีแหล่นี่ เจ้าของก็เลยบ้า มันมีเวลาในช่วงบ่ายเนาะ พอดีละบ้านี่เนาะ จักสิเฮ็ดอีหยัง หาเบิ่งเลาะเบิ่งน้ำเบิ่งในแล้วๆ เจ้าของก็สิเข้าไปวางกับวางหยังจักหน่อย อาจจะได้แนวไปฝากไปต้อนอีแหล่ วันต่อไป คือพ้อคนมันท้องมันใสนะ คันมันเว้า จักมันเว้าเล่นหรือเว้าอีหลีดอก ก็แสดงว่ามันเนาะ คิดว่าติมันอยาก แต่ผัวก็บ่ได้ไปหาจั่งซี้นะ พ่อใหญ่พานดงคิดวันต่อไป เว้าแล้วเจ้าของก็เลยเนาะ แล้วธุระ รอน้ำรอท่าแล้วเรียบร้อยก็เลย บ้า เข้าดงจักหน่อย ช่วงหลังๆ นี่พ่อใหญ่พานดงนี่ถือว่าลาวนี่ผ่อนไปหลายเลยเนาะ เรื่องไปหาอยู่หากินหยัง บ่คือแต่กี้วันต่อไป สมัยแต่กี้นี่ โอ้ย ลาวนี่ให้ว่าคักอีหลี พรานคักอีหลีวันต่อไป แต่ละมื้อแต่ละเว็นบ่ได้เข้าบ่ได้ ต้องหาใส่กับ หาวางกับ ได้อันนั้นอันนี้บ่ขาดเอาวันต่อไป กระรอกกระแตหนู ต้องได้ตลอดอะลาวนะ ของ ว่าไง ของป่า ได้ไปฝากไปต้อนกัน พอขายพอแลกไปแล้ว ลาวให้ว่าหากินดีวันต่อไป แต่ว่าช่วงหลังๆ มาสิแม่นเฒ่า กินหยังก็พอปานนั้น บ่แซ่บบ่นัวไปติ แล้วผู้เฒ่าเนาะ ก็เริ่มเบา เว้า เริ่มว่า เว้าง่ายว่าเริ่มขี้คร้านเนาะพี่น้อง เว้าจั่งซั้น แต่ว่าเริ่มขี้คร้าน บ่ใคร่อยากไปแล้ววันต่อไป เฉพาะเพิ่นเว้าอยากว่าเฒ่ามาแล้วอยากได้ลูกเขยแหละเนาะ เปลี่ยนมือ บาดนี้เจ้าของก็เข้าดงวันต่อไป โอ้ บ่ได้มาแต่ดงแต่โดน ดงนี่ก็ได้ เว้าง่ายปีนี้บ่ได้เข้าเลย ลาวนะ ก็บ่แม่นว่าบ่ได้เข้าดอก แต่หัวปีก็ได้มาเบิ่งอยู่ดอก แต่ว่ามันหลายเดือนแล้ววันต่อไป เข้ามาป่ายามใดลาวมักเนาะ บรรยากาศคนมักป่าวันต่อไป เข้ามาก็ โอ้ย ได้บรรยากาศวันต่อไป วางกับวางหยังแล้วเรียบร้อย ออกมาตัวลาวก็ได้ เจ้าของคิดว่าพุ้นละ มื้อเช้าแล้วจั่งสิมาหายามวันต่อไป มันสิได้อิหยังบ่ คันได้ก็สิพอได้มี เว้าง่ายมีแนวเฮ็ด มีแนวฝากแนวต้อนเนาะ ลาวนะ กลับออกมา เจ้าของก็มานอน กลับออกมาวันต่อไป มานอน นอนก็จั่งว่าล่ะ คนบ่มีหมู่เนาะ จักสิเฮ็ดอิหยัง นอนถ้ามันค่ำเดียววันต่อไป นอนเซามีแฮงนะ ถ้ามันค่ำ นอนไปนอนมาผู้เฒ่าเพิ่นว่า "อย่ามานอนยามแลงนี่เนาะ นอนยามแลงผีสิอำนี่เนาะพี่น้อง" ลุกกลางจางขึ้น พ่อใหญ่พานดงก็ได้ โอ้ย มันสิค่ำอีหลีเว้ย เอาควายเอาหยังเข้าคอกซั้นตั่ว เอาควายเอาหยังเข้าคอก เตรียมหาฟืนหาตองหยังกัน ดังฟืนดังไฟเจ้าของ ชีวิตคนอยู่ทุ่งวันต่อไป กินข้าวกินน้ำยามมื้อแลงแล้วก็นอนซั้นตั่วเนาะพี่น้อง เป็นจั่งซั้นวันต่อไป พ่อใหญ่พานดง บาดนี้ยามมื้อเช้าแล้ว มื้อนั้นตื่นแต่เช้าวันต่อไป ตื่นแต่เช้า ควายก็บ่เอาออก ลาวก็ได้ สิเข้าไปในดง สิไปยามกับเจ้าของวันต่อไป มันเป็นจั่งใดเจ้าของใส่ไว้นะ คิดว่ามันจั่งใดต้องหมานแท้ เพราะว่าเจ้าของบ่ได้ไปใส่แต่โดน มันต้องได้ คิดว่านะ ลาวนะ เข้าไป แนวไปใส่กับจั่งซี้ มันก็ไปเป็นยาม ไปเป็นยาม ใส่เป็นยามเด้เนาะพี่น้อง ก็คือเขตเจ้าของซี้ มันก็มีแต่เจ้าของนั่นล่ะวันต่อไป หาเทื่อหนึ่งไปแนวหมู่นี่ หามันสิเป็น มันก็อันตรายเลยเนาะพี่น้อง อันว่ากับนี่ก็ได้ เจ้าของไปใส่ไว้จั่งซี้ คนผู้มันบ่รู้ หาเทื่อมันก็ไปตำเลยเนาะพี่น้อง มันอันตรายอยู่เด้ แต่ว่าเพิ่นก็เฮ็ดไว้ดีดอกว่า คือหมายถึงว่าส่ำคนมันก็บ่ใคร่เป็นอันตรายอิหยังปานใดดอกเนาะ หม่องใดที่ว่าเฮ็ดไว้ถ้าดักสัตว์ดักหยังจั่งซี้ เขาเจ้าก็สิล้อมไว้กันไว้อยู่หั่นเถาะ บ่ให้คนเข้าไปตำนะ หมายถึงว่าคนมันย่างเนาะพี่น้อง คนมันสูงกว่าสัตว์แม่นบ่ล่ะ สัตว์มันสิต่ำ คนระยะคนเขาสิไม้กาดกั้นไว้จั่งซี้นะ คือ แต่ว่ามันก็เบิ่งบ่ยากเนาะ เขาเจ้าสิตอกไม้ไว้ เป็นแผงกั้นไว้อยู่ ก็ยังว่า อันเว้าเรื่องว่าไปวางกับวางหยังจั่งซี้ มันก็ต้องเป็นผู้ที่ชำนาญเติบอยู่เนาะพี่น้อง ถือว่าเป็นผู้ที่ต้องเก่งล่ะ คันแม่นว่าจั่งคนบ่มีประสบการณ์ไปจั่งซี้ บ่ระมัดระวังจั่งซี้ แต่ว่าเขาก็ตอกไม้ไว้อยู่เนาะพี่น้อง เขาเฮ็ดให้รู้อยู่เด้ คือหมายไว้นะ เฮาเห็นไม้เขาตอกไว้จั่งซี้ก็รู้แล้วว่ามัน อีไม้หยังคือมาตอกหลัก เหมือนสักหลักไว้จั่งซี้นะ ให้รู้มันเถาะ เป็นหม่องหมายว่ามันสิมีกับมีหยัง แต่ว่าบางคนมันก็บ่ได้สังเกตเนาะพี่น้อง มันบ่แม่นนายพรานเนาะ ต่อไปมันก็ไปตำก็มี ไปตำกับเขาเจ้าว่ามันหนีบตีนแตกกว่านี้เนาะพี่น้อง บ่ธรรมดาเลย ย่างไปตำจั่งซี้นะ บ่เบิ่งมันต่อไป แต่ว่าพ่อใหญ่พานดงลาวเก่งเนาะ ก็ถือว่า นายพรานก็รู้หมดแล้วดอก สังเกตเบิ่ง บ่แม่นว่าสิย่างลู่ๆเข้าไปได้ดอก ยามมื้อเช้าไปยามครับ ไปก็ ห่วย เจ้าของนี่ มันแม่นความลาวว่าล่ะ บ่ได้มาใส่ลูน โอ้ย เข้าไปอันแรกก็พ้อเลย เข้าไป ได้กระรอกเว้ย โอ้ ลาวเนาะ ป๊า เข้าท่าแล้ววะ ดีกว่าอยู่ซื่อๆเลย ลาวคิดว่า มันเข้าไป ได้ยามเบิ่งอันนั้น กับนั่นล่ะ เบิ่งกับนี่มา มันเข้าไป ยามมา ยามมา บัดมาฮอดหม่องนี่ โอ้ย แม่นหยังเนาะ บาดคือเป็นจังซี่ มันเข้าไป กับนั่นมันดีดแล้วเนาะพี่น้อง มันดีดแล้ว แต่ว่า ฮอยมันคือจั่งฮอยมันถืก มันเข้าไป ลาวเบิ่งนะ ฮอยมันถืก มันนี่เลียด ต้องมีฮอดเลียดติ คือเหลียวเห็นเลียด แต่ว่ามันคือจั่งมันหลุดติ มันจั่งใด แล้วมุ่นหมดอะนะ มันคือจั่งมันเขี่ย มันขวด มันดึงจั่งซี้นะ พ่อใหญ่พานลงไปเบิ่งเนี่ย มันอิหยังติดวะ แต่ว่ามันบ่เห็นฮอยคักดอก มันเข้าไป แต่ว่ามันมีฮอย มันเขี่ย มันขูดไปนะ พ่อใหญ่พานลงไปเบิ่ง สิหาเบิ่งว่ามันเป็นมีขนมีหยังติดบ่จั่งซี้ ก็บ่เห็น มันเข้าไป แต่มันเป็นฮอย มีฮอดเลียด พ่อใหญ่พานลง เอ๊ะ แม่นหยังมาติดเนาะ นี่วะ เสียดาย โอ้ย บ่สิสัตว์ใหญ่ติ ให้มันเห็นติ มันว่า ลาวคิดไปนะ โอ้ คันมันเห็นนี่เสียดายเลย แต่ว่าแปลก มันติดแล้ว แต่เก่ามันบ่น่าสิหลุดไปได้นะ แต่ว่ามันก็จั่งว่าล่ะเนาะ เจ้าของก็บอกบ่ถืกคือกัน เพราะว่าเจ้าของมายาม แต่ว่าก็ว่ามายามแต่เช้าอยู่เด้ อีหยังเอาไป ลาวก็ อีหยัง มา เจ้าของก็ว่ามายามแต่เช้าอยู่ แต่ว่าก็เสียดายเนาะ มันบ่เห็นมันเถาะ แต่ว่ามันมีแนวมา มันถืกแล้วมีแนวมากินติ เฮ้ย จั่งใด เฮ้ย มันหลุด เดี๋ยวมันวิ่นจั่งซี้นะ ลาวก็บอกบ่ถืกคือกัน มันเถาะไป โอ้ เสียดาย เสียดายว่ะ ลาวเนาะ แต่ว่าเจ้าของก็วางไว้แล้ว เจ้าของก็สิมายามอยู่ มันเถาะไป แนวไปมันนั่นพร้อมเด้เนาะพี่น้อง คันเหี่ยมันบ่มีก็ห้อยไว้พร้อมแม่นบ่ เจ้าของไปยามนะ เฮ็ดไปพร้อมมันเถาะ ห้วยก็ได้กระรอก ได้กระรอก ได้กระรอก ได้นะ แนวมันถืกกินกระรอกมันหลายเนาะพี่น้อง ยามนั้นมันก็ได้กระรอกกระแต แต่ว่าตัวนี้เสียดายมันเถาะไป แนวพ่อใหญ่พานลงเนาะ ก็หาเบิ่งขนแล้วมันเถาะไป มัน โอ้ อย่า ขน มันเป็นขนอีหยัง ขนเป็น ลองมาเบิ่งเนาะ แต่ว่าคือเห็นนี่แล้วว่ะ คือเห็นเนาะ เถาะไป มันบ่เสียดายเด้เนาะ เจ้าของมาบ่ทันเนาะ เถาะไป แต่มันลักหลุดไปแต่ยามใดแล้ว คือมันมีหยังเอาไปกินเนาะ เถาะ ลาวก็คือเสียดายอยู่ เถาะไป โอ้ เสียดาย เสียดาย แสดงว่าต้องโตใหญ่เติบมันเถาะไป แต่ว่าลาวก็เนาะ จักเฮ็ดจั่งใดล่ะ มันบ่ได้แล้วเนาะ แต่ว่าก็ได้นะ แนวเพิ่นได้มันกระรอกนั่นล่ะ กระรอกกระแต แต่ว่าเพิ่นก็บ่พลาดดอกว่า ยามแล้วก็เหี่ยมันบ่มี มันเหมิด มันกินเหมิดนี่ก็ห้อยไว้เถาะไป วางกับต่อไว้เลยเถาะ ว้าย มื้อนี้ได้กระรอกมาหมานแล้วแม่ ลาวมันเถาะไป ลาบจักหน่อย เอามาลาบมันเถาะไป เจ้าของแนว เจ้าของอยู่นาเอาผู้เดียวเด้มันเถาะไป เมียนี่ก็บ่แม่นว่าเขาสิมาซุมื้อเด้ มาส่งเขาก็ได้ มื้อลางเทื่อเขาก็มา ลางเทื่อเขายากเขาบ่ได้มาเด้ เจ้าของก็เฮ็ดกินเอง ลาวก็บ่ได้ยากหรอกเถาะ แต่ว่าเมียลางเทื่อเขาก็เนาะ เขามีแนวกินจั่งซี้ เขาก็อยากเอามาส่งจั่งซี้นะ เว้าพื้นว่าลาวนี่บ่ได้ให้ผู้ใดยากดอก มันเถาะไปอยู่นา คือช่วงจั่งซี้ มันบ่แม่นช่วงเวียกแล้ว มันเถาะ ออกมาก็ ห่วย ได้กระรอกกระแต เพิ่นก็สิมาลาบ มันเถาะไป มาหลกขนลนอิหยังเพิ่นล่ะ เฮ็ดอยู่ มันเถาะไป เจ้าของมาฮอดเนาะ หลกขนลนหยังเรียบร้อย ห่วย สวยเลยล่ะแม่ พ่อใหญ่พานลง มันเถาะ เฮ็ดไว้แล้วเรียบร้อย หาเก็บผักมากินกับกันนะ ลาบมื้อนี้ว่ะ ลาวนะ บ่ได้กินแต่โดนแล้วล่ะ มันเถาะไป คันช่วงยามนาจั่งซี้ มันกินแต่ปลาเนาะพี่น้อง ได้กินของสิ ปะโถ ส่งเนาะ เข้าท่าอยู่แล้ว ผู้เฒ่า มันเถาะไป หาเก็บผักเก็บหยังอยู่ เทิงคิดอยู่เด้ โอ้ บ่มีผู้ใดมาเล่นนำเลย มันเถาะไป บ่มีผู้ใดมีลาบปากเลย มันเถาะ ลาวว่า เจ้าของลาบกระแต บ่มีผู้ใดมาเลย บ่มาก็สิกินผู้เดียวแล้วลาว มันเถาะไป สวยเติบแล้วเนาะ เก็บผักเก็บหยังมาได้ก็หาเบิ่งผักสะมิก นั่นล่ะ ผักสะมิก ยอดบักกอก อิหยังนั้นมันน่ะ หามาเอาเถาะลาวนะ สิกินข้าวแล้ว มันเถาะ เจ้าของ มันเถาะไป เทิงเฮ็ดแนวอยู่เฮ็ดเองเนี่ย เมียคือสิบ่มาล่ะ มื้อนี้คิดว่า มันเถาะไป เจ้าของก็ เก็บผักเก็บหยังมาแล้ว สิกินข้าวลาวก็ได้เนาะ เปิดกล่องข้าวได้ กำลังจกแล้ววันเถาะไป จกกล่องข้าว บ้า คุยคักๆ มึงกันนะ เฮ็ดผงๆ วันเถาะไป เบ้ย แซ่บวันเถาะ คุยกินอยู่ แนวมันสวยเนาะ คุยได้สองสามคำแล้ว ไผพาดงวันเถาะไป เห็นแต่พ่อล่อพ่อล่อมาวันเถาะไป เสียงย่างควกควกมา พ่อใหญ่พาดงให้ว่า ปั้นข้าวอยู่นี่ อยากหัวเลยลาววันเถาะไป เพราะว่าเจ้าของนี่คิดอยู่เด้ บ่มีผู้ใดมีหมานปากเลย เจ้าของลาบกระแต บ่มีผู้ใดมาเลย เดี๋ยวไปบักเอ็นมา ให้พาดงอยากหัว ปะ บักนี่มันหมานแท้ๆ ดังดีแท้ว่ะ ว่าแต่บักเอ็นบัดเหลียวไปทางพุ้น ทิดสีก็มาบาดนี่ เอ้า ซุมนี่มันคักแท้ว่ะ พ่อใหญ่พาดงเทิงอยากหัววันเถาะไป บ่กินเหรอ นั่งถ่าเบิ่งอยู่ มันสิเข้ามาว่าจั่งใดวันเถาะไป เข้ามาฮอดก็เอิ้นแหละซุมนั่นเนาะ คันส่งเพิ่น เพิ่นมาฮอดเพิ่นเอิ้นโลด ยายพาดง ยายพาดงโลดดอก พ่อใหญ่พาดง อยู่พี้ อยู่พี้ มากินข้าว มากินข้าว เขาเหลียวเห็นแล้วล่ะ เขาเหลียวเห็นนั่งอยู่ เขาเอิ้นซื่อๆ ได้หยังกินเด้อ เขาเอิ้นถามนะ โอ้ย อยู่ท่งอยู่ท่า สิมีหยัง แนวกินอยู่ท่งอยู่ท่าก็สิ นี่แหล้ว ว่าซั่นเด้ ลาบท่งลาบท่านี่แหละ ว่าซั่นเด้ แม่นหยังลาบท่งลาบท่า ว่าซั่น เว้ากันนะ แนวถามกันวันเถาะไป แม่นหยังลาบท่งลาบท่า พ่อใหญ่พาดงอะ โอ้ย กูไปใส่กับเนาะ ว่าซั่นเด้ ยังว่าได้นี่ดัว กระรอกกระแตมา กูก็ลาบแล้วเนาะ ลาบแล้วกูเว้าอยู่เด้เอ็นพะนะ โอ้ย บ่มีผู้ใดหมานปาก มีลาบปาก คิดฮอดกูบ่น้อ ว่าซั่น สูคือจั่งดังดีเลย จั่งใดคือได้มา ว่าซั่นเด้ ทั้งบักเอ็นเนาะ ห้วย บ่ดังดีจั่งใดเนาะ ถืกกินก็มาโลดแล้ว ว่าซั่น โอ้ย โพดไป ว่าซั่นเด้ บักสีได้สี ว่าซั่นเด้ ทางสี โอ้ย ข่อยก็นี่แหล้ว ไปหาบักเอ็นเนาะ ป้า เว้ากัน บ่ได้ไปเล่นนำพ่อใหญ่พาดงแต่โดน ไปจะค่อยว่าเอ็นเฮาไปเล่นนำพ่อใหญ่พาดงบ่ พอได้นอนเว็นว่ะ มึงเว้าจั่งใดมาเล่นนำกู พอได้นอนเว็น ทางเอ็นต่อขึ้น บ่นอนเว็นจั่งใด มึงนี่เปียงตาลอยแล้วเนี่ย ว่าซั่นเด้ โอ้ย เว้าขี้ร้ายหลาย ว่าซั่นเด้ กูคิดฮอดยายพาดงเลย เบิ่งในเปียงยายพาดงข่อยได้แนวมาฝากเจ้า จักแม่นอีหยัง แนวอยู่แนวกินกับแกล้มเพิ่นเอามาฝากกันนะ เทิงเหล้าวันเถาะไป เอามาคิดฮอดพ่อใหญ่พาดงวันเถาะไป ทางเอ็นก็ ยายพาดง เนี่ย เบิ่งเมียข่อยมันได้แนวมาฝากเจ้านี่ ว่าซั่น แม่นหยังล่ะเอ็น ว่าซั่นนี่ หมกหน่อไม้แหล้ว ว่าซั่น มันหมกใส่ไก่อยู่นั่น เลยเอามาฝากเจ้า ว่าซั่นนี่ ทางพ่อใหญ่พาดงอยากหัวได้ลาวนะ มาสั่งว่าแท้เนาะ ว่าซั่นเด้ ว้าย สูนี่หมานคักเนาะ ว่าซั่นเด้ มา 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 มากินนำกัน ว่าซั่นเด้ กูก็มีแนวฝากมันคือกันแหละ ว่าซั่นเด้ นั่น กูเฮ็ดไว้หั่นสองตัวกระรอก ว่าซั่นเด้ เอาไปให้มันเด้อ ว่าซั่นเด้ มันเฮ็ดหยังกินเนี่ย มันเฮ็ดโลด สิขั่ว มันสิลาบก็เฮ็ดโลด ว่าซั่นเด้ กูเฮ็ดไว้ แต่ว่ากูจักว่าสิเฮ็ดจั่งใด คือกูสิเอาเข้าไปให้มัน เดี๋ยวพอดีสูมา ว่าซั่นเด้ มา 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 มานั่ง ว่าซั่นเด้ พอดีแล้ว ว่าซั่น ข่อยท้องฮ้องจอกๆ อยู่ บ่ทันได้กินหยังเลยเด้นี่ ว่าซั่นเด้ สิสีว่า ว่าซั่นไป บ่ทันได้กินหยัง ทางเอ็น อย่าว่าเถาะ บ่ทันได้กินอีหยังจั่งใด สิกินอีหยังได้ ว่าซั่นเด้ ไปหาข่อยแต่เช้า จักเพิ่นไปกินมาทางใดดอก ข่อยว่ามันเริ่มเมามาตั้งแต่ย่างเข้าเฮือนมาพุ้นแหล้ว โอ้ย เมามือใส่ดอก ว่าซั่นเด้ ว่าแล้วก็บ่รอช้าเลย สิสีเนาะ นั่งลงได้ก็หาจอกมาก็ยินให้พ่อใหญ่พาดง ว่าซั่นไป เอา ใหญ่พาดง พอกินข้าวแซ่บ เพิ่นว่า บ้า มาสั่งว่าแต่มึงก็ได้เนาะ สี เพิ่นว่า คันพ้อมึงหาเป็นโลดเนาะ สี ว่าซั่นเด้ ห่วย บ่ว่าแล้ว บ่ได้พ้อเจ้าจักเทื่อ ว่าซั่นเด้ ยินให้พ่อใหญ่พาดง ว่าซั่น พ่อใหญ่พาดงก็เทิงเนาะ เทิงอยากหัวเถาะ คือพ้อหน้าที่สีแม่โลดได้กินเหล้าเนาะ แต่ว่าสี กูเอาไปโบกหนึ่งเด้อ ว่าซั่น ก่อนที่กินข้าว เอาอีกเนี่ย กินข้าวแซ่บแท้เด้อ ว่าซั่นเด้ มันแม่นบ่ล่ะเอ็น มันแม่นบ่ล่ะสี ว่าซั่นเด้ พ่อใหญ่พาดงว่านะ ตอกเข้าไปหลายอัน สิบ่ได้กินฮอดข้าวนี่ บ่ได้กินก็บ่กินดอกข้าวนี่ ว่าซั่นเด้ ข้าวยามใดกินก็ได้ตัวนี่ เอานี่ก่อนนี่ ใหญ่พาดง ว่าซั่น นี่ดู พ้อบักสีมันหังเป็นโลดเด้เนาะ ว่าซั่นเด้ แม่นด้วย ใหญ่พาดง ว่าซั่นเด้ เอาให้ลาวแหน่ ว่าซั่นเด้ ว่าแล้ว พ่อใหญ่พาดงก็วางปั้นข้าวแล้วก็ยกเหล้ามันเข้าไป ตูดลาบกระฮอกสู่กันมันเข้าไป เอาเนี่ย สู่ซิมเบิ่ง นี่เด้ ต้มแม่เพิ่นว่า มีฮอดต้มเด้เนาะ ต้มขี้โพนเพิ่นเฮ็ดเด้ มันเข้าไป ต้มขมเพิ่น ทิดสีนี่พอใจแฮงมันเข้าไป เจ้าของก็เอาออกมาแนวกินเจ้าของ เนี่ย ยายพันลุง ปิ้งไก่พุ้นนี่ ข้อยได้มาฝากเจ้านี่ เพิ่นว่า มึงไปได้ไก่มาแต่ไสล่ะสี โอ้ย ก็เมียข้อยละปิ้งว่าซั่นนี่ สิออกมาข้อยก็เลยว่า บะ หาแนวไปสู่ยายพันลุงแก้มจักหน่อยกันนะ บ่ได้มากูยิงเขาติ บ่แล้วว่าซั่นนี่ เอามาฝากให้ เอามาแก้มอย่างเดียวเลย ว่านี่ ที่สีว่าซั่นไป พอยายพันลุงเห็นว่าพอใจแฮงว่าซั่น ทีมงานมาว่าซั่นไป กินข้าวเว้ากันนั่นล่ะ บาดนี่ กินข้าวกินนั่นเติมนั่น ทางที่สีนี่ กินแต่เหล้าแล้ว ลาวคนมักเหล้าเนาะ ที่สีมันเข้าไป เว้าดิ โอ้ ยายพันลุง จักหน่อยข้อยสิได้ไปเลาะเบิ่งนาเด้ บ่ได้ไปเบิ่งนาเลย สิไปหาเลาะเบิ่งนา เบิ่งข้าวงามจักหน่อยว่าซั่นเด้ ทางอินก็ว่า เออ ไปเด้ จักหน่อยนอนหลับนี่บ่ได้ไปเด้ ว่าซั่นเด้ โอ้ย ก็สินอนก่อนล่ะ กูบ่ไปเดี๋ยวนี้เด้ ว่าซั่นเด้ อันที่มาเอาหยังเด้ หาเรื่องมาพักผ่อนคักๆเด้ ก็มาหายายพันลุงต้องได้พักผ่อน ว่าซั่น แนวมันกินเหล้าแล้ว ยามมื้อเว็นจังซี่มันอยากนอนเลยเนาะ คนเนาะ บรรยากาศยามนั้นก็เริ่มเนาะ สิอยากลมไวๆแน่ ว่าซั่นไป ให้ว่า คันผู้มักพักผ่อนนี่ ให้ว่า ห้วย กินข้าวแล้วนี่ เมี้ยนพาข้าวบ่ทันแล้วเนาะ เริ่มอยากหาว ว่าซั่นไป พ่อใหญ่พันลุงน่ะ ห้วย นอนตั๊ว พักผ่อนตั๊ว บ่เป็นหยังดอก ให้มันนั่นซะก่อน ฟ้าวฟังไปหยังเด้อ มันบ่มีเวียกอิหยังดอกตั๊ว หรือมึงสิไปหลกบักถั่วดินติ ว่าซั่นนี่ โอ้ย บ่ หลกบักถั่วดินข้อยบ่ได้ยากนำเลย ว่าซั่นนี่ อีพ่อลาวเฮ็ดแล้วหมดเรียบร้อยเลยปีนี้ ว่าซั่นนี่ สำบายหลายข้อย ว่าซั่นนี่ โอ้ คักเนาะสีมึงนี่เนาะ ว่าซั่นนี่ แต่ว่าใหญ่พันลุงมื้อนั้น เมียข้อยว่าอยู่เด้ เว้าให้ข้อยว่า เว้าหยังล่ะสี ว่าซั่น บ่แม่นใกล้สิตายแล้วติ ว่าซั่น ข้อยล่ะ วะ มันคือว่าจั่งซี้ ใกล้สิตายหยัง บ่ได้ไปหาใหญ่พันลุง บ่แม่นคิดฮอดลาวพอแฮงแล้วติ ว่าซั่นนี่ ข้อยก็เลยว่า วะ คิดฮอดก็สิเฮ็ดจั่งใด มันบ่ได้ไป ว่าซั่นนี่ มันว่ามื้อนั้นคือจั่งได้ยินเสียงว่าเจ้าเข้าบ้านเลยเด้ เจ้าคือบ่ไปหาข้อยใหญ่พันลุง ว่านี่ เอ้า สิได้ไปหาเด้อ กูก็ไปหาบักเอ็น กูก็ไปธุระเนาะ ว่าซั่นนี่ มึงนี่คือบ่มาหากูน่ะ ข้อยบ่รู้แล้ว ว่าซั่นนี่ แม่นข้อยอยู่บ้านซะบ่มื้อนั้น ว่าซั่นนี่ แต่ว่าเมียเป็นผู้เว้าข้อยฟังเนาะ ว่าเจ้ามา ว่าซั่นนี่ ได้ยินเสียงเจ้าอยู่ ว่าซั่นนี่ เออ กูเข้าไปนั่นล่ะ แต่ว่า โอ้ย สูบ่มาหน้าหลาย บ่มาหากูหลายมื้อหลายเว็น มีแนวเว้าสู่ฟังนี่เฮ้ย ว่า เว้าหยังล่ะใหญ่พันลุง เอ้า เว้า พอแต่เว้ามาฮอดหม่องนี้ ทิดสีนี่ เริ่มมันเข้าไป ผ้าดำ ขวดเหล้าหยังเพิ่นก็เก็บออกแล้ว มันเอาผ้าดำเพิ่นฟาดเปะเปะลง พันผ้าขาวม้าเป็นก้อๆเลย เว้าโลดใหญ่พันลุง ข้อยสินอนฟังดอกว่าเด้ ทางเอ็น จะมันคักเนาะ พ่อใหญ่พันลุงก็เลยว่า โอ้ย ก็ยังว่าสูบ่มา กูก็บ่มีหมู่เนาะ นอนอยู่นา บ้า จั่งใดล่ะ ฮ้องหน้าลาตาตายมาพุ้นนะ แม่นไผล่ะใหญ่พันลุง พุ้นบัว เท่านั้นนะ อัน หน้าข้าง มึงรู้จักสังเฒ่าพ่อตู้เสาบ่พะนะ บักเอ็นก็ ไส พุ้นน่ะ หน้าฟากห้วยไปทางพุ้นน่ะ เออ นั่นแหล้ว ลาวเลียนหน้าลาตาตายมาว่า ผีเป่าไล่ลาวพะนะ ว้าย กูก็ ว้าย มาสร้างว่า ไคแหน่อยู่ พ่อใหญ่หำมันมาอยู่ช่วงนั้น เลยได้มีหมู่ว่าซั่นนี่ เว้ากันนะ ก็สูคือบ่ชวนพ่อใหญ่หำมานำเนี่ยพะนะ จักแหล้ว ตู้ข่อยก็บ่รู้เนาะ ว่าซั่นเด้ บ่ได้ไปชวนลาวแล้วพะนะ เป็นหยัง พ่อใหญ่หำมาหาเจ้าติช่วงนั้น เออ ลาวมาเด้ ยังว่าได้มานอนนำกันล่ะ ก็เพิ่นสิได้มาบ่เป็นหยังเด้พะนะ เพิ่นมามื้อนั้นแม่นหยัง มาเอาข้าวติ มากับเพิ่นน่ะ เพิ่นบ่มีข้าว เพิ่นเลยมาเอาข้าว เพิ่นสิ นั่นล่ะ สิเฮ็ดแนวกิน เพิ่นสิกินข้าวแลงน่ะ เพิ่นบ่มีข้าว เพิ่นเลยมาหากู บัดได้มาแล้วเพิ่นมาพ้อกูก็เลยว่าอยู่นำกัน เว้ากันเลย นี่ล่ะ ก็ได้นอนนำกันมื้อนั้นล่ะพะนะ บักนั้น เท่านั้นมาแล้ว โอ้ย ว่าผีเป่าไล่พะนะ เอ้า เป็นหยังผีเป่าคือได้ไล่ลาวพะนะ ว้าย ลาวว่าลาวเลี้ยงเป็ดเลี้ยงไก่อยู่นานั่นล่ะพะนะ มาจอบพะนะ เป็ดไก่ลาวหายซุมื้อซุมื้อ ลาวว่าจั่งใด เลยมาจอบพะนะ จอบเจ้าของก็มาจอบนั่นละ อยู่ใกล้ๆคอกเจ้าของนั่นล่ะ บาดนี้จั่งใดบุ เห็นพะนะ สิมาจอบ บัดเห็นซะแท้ๆ เฮ็ดหยังก็บ่ถืกพะนะ ย้านพะนะ ว้าย เลียนหน้าลาตาตายขึ้นมาพี้แล้วพะนะ เอ้ย ยังเป็นยังบุญอยู่ว่าตู้อยู่ คันแม่นว่าช่วงสบจังหวะเฮาบ่รู้เท่านั้นจักสิเป็นจั่งใดวะนะ โอ้ มาสร้างว่าแต่ยายพานดงเนาะ ปื๊ด เป็นจั่งเป็นจั่งสิได้หาเวลามาอยู่นำเป็นหมู่เจ้าตัวนี้เนาะ โอ้ย กูบ่ได้ว่าดอก กูเว้าสู่ฟัง สูบ่มา สูบ่มาหน้าหลายมื้อหลายเว็นน่ะ มันมีเกิดเรื่องเกิดราวขึ้นว่าซั่นเด้ ทางที่สีนอนเงียบมิดอิมซิมอยู่ว่าซั่นไป บักนั้นมันหลับแล้วติเอ็นว่าซั่นเด้ มันฟังเฮาเว้ากันบ่นี่ว่าซั่นเด้ พี่สี พี่สี เออ ก็ฟังอยู่นี่ล่ะว่าเด้ เออ เว้าโลดดัวว่าซั่น ข้อยฟังอยู่เด้ ยายพานดงว่าเด้ เออ ก็ยังว่านั่นล่ะ แต่ว่าบ่แม่นอันนั่นซื่อๆเด้ กูก็แนวมาอยู่กับพ่อใหญ่หำ ห่วย มื้อหนึ่งมาวนกูเนาะเอ็น กูจนได้ยิงว่าซั่นเด้ เออ กับพ่อใหญ่หำแหล้วว่าซั่น ปาดโธ่ มาวนฮอดเจ้าติ แม่นหยังล่ะยายพานดง ก็สิอันเก่านี่ดัวพะนะ ว่ามาสร้างว่า มันคือสิกล้าว่าซั่น โอ้ย กูก็บ่รู้คือกัน เออ ก็ยังว่าได้สู้กันนะ มันเป็นผู้ใด มันจั่งใด เพิ่นว่าเป็นผู้ใดบัดนี้ ยายพานดงว่าเด้ ทิดเอ็นเป็นผู้สอนเนาะ ทิดสีนี่ฟังอยู่ เออ ฟังแต่หู แต่ว่าตานี่บ่ฟัง ตานี่หลับไปแล้ว ต่อไป เออ โอ้ย จัก เพิ่นก็สู้กัน บ่แน่ใจกัน แต่ว่าเท่านั้นเว้า ลาวว่า มันสิแม่นลูกเขยสังพ่อตู้เสานี่ก็บ่จัก แต่ว่านี่ เป็นแต่ว่าก็แค่เว้ากันสงสัยซื่อดอกเอ็น มันบ่รู้คือกันว่าเป็นผู้ใดว่าซั่นนี่ เจ้าเห็นบ่ซั่น ยายพานดง มื้อนั้นที่ว่าเจ้าได้ยิง บ่เห็น เห็นแต่แสงซื่อว่าซั่นนี่ เออ กูบ่เห็นคือกัน บ่เห็นหน้าเห็นตามันดอกว่าซั่นนี่ ห่วย เจ้าระวังตัวไว้เด้อ ยายพานดงว่าซั่นนี่ โอ้ย เว้าเรื่องระวัง บ่ต้องห่วง กูระวังอยู่แล้วว่าซั่นนี่ แต่ว่ามันหั่นเนาะ เป็นเหตุการณ์จั่งซี้ มันก็เป็นทรงแบบตื่นๆแหน่อยู่แล้วว่าซั่น แต่ว่าก็ดีคือกัน เออ เฮ็ดให้เฮาได้ระมัดระวังตัว ได้รู้ไว้น่ะ มัน เออ คันบ่ระแคะระคายเลย มันก็เนาะ เกิดข้อหามยามร้ายมา เจ้าของก็สิเตรียมตัวบ่ทันว่าซั่นเด้ พ่อใหญ่พานดงว่า กูบ่นั่นดอก ปืนกูก็เอามาตลอดละ เอ็นว่าซั่นเด้ เอ็นก็ฟังอยู่ต่อไป เว้าสู่กันฟังส่ำนั้นล่ะ วันต่อไป เอ็นก็เนาะ มาเนี่ยบ่หยังเด้ ตั้งใจอยากมาพักผ่อนว่าต่อไป เว้ากันมานี่ เสียงทิดสีนี่คือสิแม่นหลับแล้วต่อไป เสียงโกนดังขึ้นแล้วเนาะ เออ ปาด มันเมาอีหลีติ เอ็น เมา ไปหาข่อย จักว่าไปกินมาแต่ไสบุว่าซั่นเด้ นางมันคนมักเหล้าเนาะบักนี่ว่าซั่นเด้ เออ ทางเอ็นก็ ห่วย ยายพานดง คันจั่งซั้น อัน ข่อยไปเลาะนาจักหน่อยเด้อว่าซั่นเด้ เดี๋ยวข่อยสิกลับมา มาปลุกพี่ทิดสีว่าซั่นเด้ เออ มึงก็ไปตั๊วบัด ไปเลาะเบิ่งซั่นตั๊ว คันมึงบ่ทันได้ไปว่าซั่นเด้ นามันก็ ถามว่าใกล้กัน มันก็บ่ส่ำว่าใกล้ดอก มันก็ปะกันไปพุ้นล่ะเนาะ อีกท่ง อีกท่งหนึ่งมันก็ไป เออ เอ็นก็ได้ เว้าแล้วเอ็นก็ออกจากเถียงนามันก็ เอ็นก็เลยว่า คันซั้นข่อยไปเด้อ ยายพานดง เออ เออ ไปตั๊ว กลับมาก็จั่งค่อยมาปลุกเอาบักสีว่าซั่น แต่ว่าเดี๋ยวตอนกลับมาข่อยสิโละบักถั่วดินพี่สีมาให้สู่ต้มสู่เจ้าดอกว่าซั่น ให้เจ้าต้มดอกว่าซั่นเด้ เออ เอ้า คือสิว่าจั่งซั้น บักสีมันคือว่าพ่อเฒ่ามันโละไปหมด โอ้ เว้าซื่อๆว่านี่ เอ็นว่าเนาะ สิมาโละไปหมดอีหยัง พี่นางเว้าเหลือบักหลาย ผู้ใดว่าพ่อเฒ่าลาวสิเฮ็ดอีหยัง ลาวบ่เฮ็ดเด้ ก็แม่นเมียเพิ่นน่ะไปโละ อันนี้ใครดูว่า เมียบ่แม่นบอกมาโละบักถั่วดินนี่ มันมาหาข่อยแต่เช้า แต่ว่าบ่ได้เว้าเรื่องบักถั่วดินดอกว่า ก็สิมีแต่เมา เมียบอกก็สิบ่เว้านี่ล่ะ เดี๋ยวข่อยสิโละมาสู่กินดอก เนี่ย จักหน่อยใครดูว่าบ่ไปโละนี่ จักหน่อยเมียบ่นำบอกมาด่านี่ ว่าซั่นนี่ เอ็นเว้านะ ยายพานดงเทิงอยากหัวว่าต่อไป ไป ไป เอ็นว่าซั่นนี่ ว่าแล้วเอ็นก็ออกจากเถียงนาว่าต่อไป พ่อยายพานดงก็ ห่วย กินข้าวแล้วเนาะ ผู้เฒ่าเนาะ ก็พักผ่อนคือกันแล้วว่าต่อไป เออ แนวทิดสีโกนแล้วเนาะ แนวพ่อยายพานดงกันเนาะ มันก็ผู้เฒ่าเนาะ หาลายอยู่ ทำหนึ่งเหมือนกันล่ะ มันเข้าไป พ่อยายพานดงนี่มาฮู้เมียมันก็ เออ บ่ฮู้เมียหยังเด้ เอ็นกลับมามันเข้าไป เออ เอ็นกลับมาต้มถั่วดินเนาะ พ่อยายพานดงก็ลุกขึ้น ห่วย เอ็น ปะโธ่ ได้หลายอยู่ตัวนี้ว่าซั่นเด้ โอ้ย เป็นหน่วยดีอยู่เด้ ยายพานดงว่าเด้ ต้มบักถั่วดินกันต่อไป ต้มนั่นแล้วเรียบร้อย จนบักถั่วดินสุกพุ้นเถาะ เออ ต้มบักถั่วดินสุกก็เทใส่กระด้งพุ้นเถาะไป เออ เทใส่กระด้ง มาวางให้ซิมมันเนาะ ซุมนี้ปอกบักถั่วดินเนาะเถาะ หอมฮ้อนๆ น่ะ หย่ำปอกบักถั่วดินเว้ากันอยู่ โอ้ แก่ดีเว้ย ว่าซั่นนี่ เว้ากันนะ ว้าย แก่ดีเด้อ ยายพานดงนี่ล่ะ เฉพาะอันพี่นางลาวว่านั่นล่ะ อยากให้พี่สีไปหลกเลย จักหน่อยบ่ไปหลกก็สิออกงอกกันบ่นะ มันแก่พอหลกแล้ว ว่าซั่นนี่ เว้ากันนะ ทางสีเนาะ ฮู้เมียว่าต่อไป เออ ตึงตังขึ้นมา ห่วย เอ็น สวยปานใดแล้วนี่ ว่าซั่นเด้ โอ้ย ใกล้สิค่ำแล้วเด้พี่สี ว่าซั่นเด้ โอ้ย ตาย กูบ่ทันได้ไปหลกบักถั่วดินอยู่ปะนะ เอ้า หลกบักถั่วดินนี่หยัง ว่าซั่นเด้ บ่ต้องไปหลกดอก ว่าซั่นเด้ นี่เด้ พี่นางแบ่งมาให้ข้อยต้มหน่อย ว่านะ ทางสี หัว พี่นางมึงมาติ ปะนะ ทางเอ็นตั๋วมันเข้าไป ตั๋วได้โอกาสตั๋วพี่สีอยู่ทางสี หัว สิบ่ด่ากูสิติเอ็น ปะนะ เป็นหยัง เขาให้มาหลกบักถั่วดินน่ะ ข้าแต่เมาติเจ้า ว่าซั่นเด้ ก็บ่ล่ะ ว่าซั่นเด้ โอ้ย ตาย มีหยังกินบ่ ปะนะ หิวข้าวเด้ ตื่นมา ปะนะ เอ้า สิมีหยังกิน ว่าซั่นเด้ ก็แนวกินเก่าแหล้ว ว่าซั่นเด้ ยังบ่ใหญ่พันดุงอันลาบกระฮอกเพิ่นน่ะ ว่าซั่นเด้ นั่นดัว กระจ้ำนั่นดัว ว่าซั่น สิได้ไปซั่นว่า คันว่าสิไปหลกบักถั่วดิน แต่ว่าอันสิไปได้บ่ล่ะ มันสิค่ำเด้พี่สี ว่าซั่นเด้ โอ้ แม่นอีหลีติ เดี๋ยวนี้ เหลียวเบิ่งตะเว็นเดี๋ยวพี่สีง่วงงาม ห่านี่หาตั๋วกูว่าเด้ เหลียวเบิ่งตะเว็นแล้วเห็นตะเว็นมันอยู่สูงเติบเนาะ มันก็หัวกับบ่ายๆ แล้วมันเข้าไป คันแม่นนั่นก็สิบ่าย 2 แล้วมันเข้าไป หาตั๋วกูว่าเด้ ทางเอ็นกับพญาวันดวงจากหัวนี่ มา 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 มากินต้มบักถั่วดินเนี่ย บักเอ็นไปหลกบักถั่วดินมึงเนี่ย ว่าซั่นเด้ แม่นติ มันคือว่าพี่นางแบ่งให้ ว่าซั่นเด้ โอ้ย มึงก็ไปหาเสียมันเลย มันตั๋วมึงสิหรอกนี่ ฮะ จะแม่นมึงเนาะเอ็น ว่าซั่นเด้ สิเอ็นก็อยากหัวเถาะ ไปได้ตั๋วอ้ายเจ้าของเถาะ โอ้ย พี่นางเราสิมาเด้อเนาะ ก็ว่าให้ผัวมาแล้ว แล้วก็แล้วซะแล้ว ว่าซั่นเด้ กูสิไปดอก บ่หยังดอก ว่าซั่นเด้ ว่าแล้วก็เปิดพาข้าว ลาบกระฮอกเก่าหั่นน่ะ ก็เอามาจ้ำมันเข้าไปต้มสด แต่กี้บ่กินเนี่ย กินแต่แก้มมันเข้าไป กินข้าวกินหยัง กินบักถั่วดินนำหมู่ บ่พูดพร่ำทำเพลงเด้อ สี ว่าเข้าไป ฟ้าว ว่าเข้าไป บ่ลีลา ว่าเถาะ กินข้าวกินหยังแล้ว ยายพันดุง ขอไปหลกบักถั่วดินจักหน่อยก่อนเด้อ ว่าซั่นเด้ พอได้เอากลับเข้าบ้าน ว่าซั่นเด้ ปาดโธ่ คักปานนั้นติ ว่าซั่น ทางทิดเอ็นได้โอกาสมันเข้าไป ลองมึงซั่นแหล้ว ผ่านไปโดนบ่ธรรมดาเด้ ยายพันดุง ว่าซั่นเด้ แฮ่งผ่านไปโดนแฮ่งแต่ย้านเมียนี่บ่คัก โอ้ย กูสิถ่าเบิ่งมึงเด้อเอ็น ว่าซั่นเด้ เขามอบหมายหน้าที่มาให้มาเฮ็ด มันก็ต้องเฮ็ดนั่นล่ะ ว่าซั่นเด้ โอ้ย บัดนั้นแหละว่า บ่ คือจั่งว่าบ่ย้านบ่หยังว่าซั่น โอ้ย ก็บ่แม่นว่าย้านดอก ว่าซั่นเด้ เกรงใจเขา ว่าซั่นเด้ เขายาก เขาให้มาเฮ็ด เจ้าของก็ต้องมาเฮ็ดล่ะเนาะ ว่าซั่นเด้ ข้อยบ่เว้ากับมันน่ะ ยายพันดุง ข้อยไปก่อน ว่าซั่นเด้ ว่าแล้วที่สี เห็นแต่ออกเถียงนาไวๆ ลาวสิฟ้าวไปหลกบักถั่วดินว่าซั่น เพราะว่าเมียให้มาหลกบักถั่วดิน แต่ว่าเจ้าของคาแต่เมา ทางพยาบาลดงกับเอ็นหัวว่าเถาะ จะแม่นมาคัก มันมักหลายเหล้าว่าซั่นเด้ แต่ว่าลาวแม่นอีหลีแหละ เป็นคนมักคักอยู่ดอก มักเหล้าว่าซั่นเด้ เว้ากันมันเข้าไป ว่ายายพันดุง เว้าให้แต่พี่สีว่า ข้อยก็สิเข้าบ้านคือกันเด้บัดนี้ ว่าซั่น เอา มึงสิไปหามันบ่ซั่น ว่าซั่นเด้ โอ้ย ข้อยก็สิย่างไปหาอยู่ล่ะ นั่นก็สิไป คันนั้นบ่ ใครว่าบ่ได้ไปหลกซอยลาวจักหน่อย ว่าซั่นเด้ ลาวก็สิเลยเข้าบ้านเลย ว่าซั่นเด้ ไปซั่นดัว ว่าซั่นเด้ เอาเนี่ย คันมึงสิไป ว่าซั่น ว่าแล้ว ยายพันดุงก็ เพิ่นย่างกระฮอก กระฮอกกระแตไว้เนาะ เพิ่นแบะ เพิ่นเฮ็ดไว้นะ เอาเนี่ยเอ็น ห่อใบตองไว้ เอาเอ็น มึงเอาเข้าไปอีแหล่เด้อ ให้มันว่าเนี่ย กูได้เอาไปฝากมันนี่ หาแต่มันอยาก มันจักว่าสิเฮ็ดหยังกินดอก ว่าซั่นเด้ ดีกันล่ะ ยายพันดุง ว่าซั่นเด้ มันนั่นว่าอยู่ แต่ว่ายายพันดุง คันข้อยว่าง ข้อยสินั่นดอกเด้อ ว่าซั่นเด้ ข้อยสิออกมานอนเล่นนำเจ้าเป็นหมู่เจ้าดอก ว่าซั่นเด้ บ่เป็นหยังดอกเอ็น อันบ่แม่นว่ากูอยากให้สูมานอนเป็นหมู่เด้ กูก็เว้าถามหากันธรรมดาล่ะ ว่าคนเคยเห็นกันบ่เห็นก็ว่ามันไปทางใดก็ถามหากัน บ่ ข้อยอยากมาล่ะ ว่าซั่นเด้ พอมาเปลี่ยนบรรยากาศนะ อยู่ท่งอยู่ท่า ว่าซั่นเด้ เว้าแล้วเอ็นก็เข้าบ้าน ทิดสีก็ไปแล้ว ยายพันดุงอยู่ผู้เดียวอยู่ มันเข้าไป บาดนี่ แนวช่วงนั้นมันเป็นช่วงที่บ่มีเวียกเนาะ ให้ว่าเข้ามันก็เริ่มงามเริ่มซุ่ม ฮอดยามนั้นมันเป็นยามใกล้ๆ นั่น ป่ามันเริ่มสิอยากบืนเด้เนาะพี่น้อง มันสิมีช่วงแล้วมันเข้าไป เพิ่นสิสังเกตดอก มื้อใดที่ป่ามันสิบืนเนี่ย มันสิเป็นลมๆ มันเข้าไป เพิ่นสิจอบเบิ่ง คืออยากรู้ว่ามันเริ่มบืนไปเนี่ย ไปเบิ่งทางเนาะพี่น้อง เบิ่งทาง เบิ่งนั่นมันเข้าไป เพิ่นสิเฮ็ดหลุมแล้วเด้ ช่วงนั้นเพิ่นสิเฮ็ดหลุม ผู้ใส่ไส้ก็ใส่มันเถาะ คือป่ามันสิเริ่มบืน ป่ามันลงนะพี่น้อง มันเริ่มนั่นมันเข้าไป ป่าหมู่จากบืนเนี่ย มันลง แล้วหมู่หนึ่งป่าใหญ่นั่นก็อยากเข้าวัง มันสิบืนมันเข้าไป พ่อใหญ่พานดุงก็ไปเบิ่งทางเบิ่งหยังแล้ว ลาวว่า อู้ ป่ามันบืนตั๊วนี่ว่าตั๊ว บ่อนมื้อแลงนี่สิได้เนาะ ลาวว่านะ ไปย่างเลาะเบิ่งแต่ยาม ลาวว่ามื้อแลงนี่บ่มันสิได้หาเลาะ ย่างเบิ่งปลาบ่ มันบืน แต่เก่าหาจั่งหนึ่งบืน มันบืนขึ้นข้างเทเลอร์เทิงกันแท้ก็มีเนาะพี่น้อง ได้เก็บเอาซื่อเนาะ ต่อไป ข้อยให้พานโดงว่าปลามันเริ่มลง ลาวสิออกหาเลาะเบิ่งมันเถาะ มื้อแลงมันเถาะไป เว้ามาฮอดหม่องนี้ เรื่องราวของพ่อใหญ่พานโดง นอนนาอยู่ท่ง สิเป็นจั่งใดก็จั่งติดตามกันในตอนต่อไปเนาะพี่น้อง